జాక్ ఎడ్వర్డ్స్ రీప్లేస్మెంట్ గురించి అండ్ వీడియో ఎండింగ్లో ఇంకొక పర్సన్ రీప్లేస్మెంట్ గురించి మాట్లాడదాం. అండ్ హీఈస్ ద మెయిన్ ఫర్ ద వన్ ఆఫ్ ద బెస్ట్ ఫ్రాంచైజ్. అండ్ జాక్ ఎడ్వర్డ్స్ రీప్లేస్మెంట్ అయితే డేవిడ్ పెయిన్ ఈజ్ ద వన్ ఆఫ్ ద డెడ్లియెస్ట్ పవర్ ప్లే బౌలర్. ఎస్ఆర్హెచ్కి కావాల్సింది పవర్ ప్లే బౌలర్. సో పవర్ ప్లే బౌలర్ అయితే దొరికేశాడని చెప్పుకోవచ్చు. అండ్ నెక్స్ట్ నాథన్ ఎలిస్ ఈజ్ ద సిఎస్కే ట్రంప్ కార్డ్ అనుకున్నాం, కానీ నాథన్ ఎలిస్ ఈజ్ అఫీషియల్లీ రూల్డ్ అవుట్, ఇది తెలిసిందే. కానీ అండ్ ఇంకొక విషయం ఏంటంటే స్పెన్సర్ జాన్సన్ ఈజ్ రీప్లేస్మెంట్ బై ద నాథన్ ఎలిస్ అని రూమర్ స్పెక్యులేట్ అవుతున్నాయి. ఇట్స్ అఫీషియల్ నౌ. అండ్ ఇది IPL 20 వాళ్ళ ఇన్స్టా స్టోరీ అయితే పెట్టుకున్నారు. CSK pick Spencer Johnson as a replacement for injured Nathan Ellis అని. అండ్ స్పెన్సర్ జాన్సన్ ఇప్పుడు IPL ఆడింది తక్కువ, ఎలాగ ఆడతాడో చూడాలి.